안녕하세요. 자신의 치아를 100세까지 건강하게 유지할 수 있는 방법을 연구하고 있는 치아주치 김현조입니다. 오늘은 코골이, 수면 무호흡증과 같은 수면 장애를 겪고 계시는 분들을 위한 꿀 정보를 전달해 드리도록 하겠습니다. 이갈이와 코골이, 그리고 호흡이 잠시 멈추는 수면 무호흡증 모두 수면 장애 중에 하나입니다. 이갈이가 치과와 깊은 연관이 있는 것은 알겠지만 코골이와 무호흡증이 치과와 연관이 있을까 생각할 수도 있겠지만 이 두 장애 모두 구강이라는 환경에서 일어나며 일반적으로 수면 시 입안에 끼는 장치로 치료를 실시하고 있다는 점입니다. 작년 7월 1일부터 수면 중에 일어나는 비정상적인 증상을 검사하는 수면 다원 검사가 건강의료보험 혜택을 받을 수 있게 되었는데요. 물론 모든 경우에 보험 혜택을 받을 수 있는 것은 아니고 수면 중에 일어나는 무호흡증이 있는 경우에 한해서 혜택을 받을 수 있게 되었습니다. 코골이와 무호흡증의 공통점은 모두 기도가 좁아져서 나타난다는 것입니다. 코골이는 사람이 누워서 잠을 잘 때 턱과 입천장이 부드러운 목적 부분이 있는 부분이 중력에 의해서 내려와 기도 부분이 좁게 만들게 되는데 자는 동안 이 부분이 바르르 떨리면서 소리가 나는 것이죠. 수면 무호흡증 역시 기도가 좁아져서 일정 시간 동안 호흡이 없어지는 증상인데요. 수면 무호흡증이 있는 경우 거의 대부분 코골이를 동반하게 되는 이유입니다. 코골이와 수면 무호흡증은 다원 검사를 통해 상태를 확인할 수 있습니다. 잠을 자는 동안에 근육과 머리 쪽에 다양한 측정 장비를 부착하고 하룻밤 병원에서 잠을 자는 방법으로 검사가 이루어집니다. 이렇게 자는 동안 측정 장비를 통해 밤에 깊은 잠에 드는지, 숨은 고르게 쉬는지, 근육들이 필요 이상으로 긴장하는지 기록을 하게 되고 이 기록을 평가해서 문제점을 파악해서 치료를 하게 되는 것입니다. 이갈이가 나이가 들면서 점점 줄어드는 증상이라면 코골이와 수면 무호흡증은 반대로 나이가 들면서 증가하는 증상입니다. 미국의 경우 30대에서 60세까지의 연령군에서 무호흡, 저호흡이 시간당 5회 이상으로 나타나는 수면 호흡 장애가 남성의 24%, 여자의 15%에서 관찰되었으며 남자의 4%, 여자의 2%는 주간에 과도한 졸음증을 동반하는 수면 무호흡증인 것으로 보고되었습니다. 국내에서도 40세에서 69세의 연령군에서 남자의 27%, 여자의 16%에서 수면 호흡 장애가 관찰되었다고 보고되었는데요. 이는 남성 넷 중에 한 명이 코골이와 무호흡증 환자로 진단된다는 것입니다. 코골이와 수면 무호흡이 발생하는 원인은 매우 다양하지만 목젖이나 편도선이 필요 이상으로 큰 경우가 아니라면 음주나 비만이 가장 큰 이유로 알려져 있습니다. 그래서 흔히 술을 줄이고 살이 빼라는 이야기를 많이 하고 있는데요. 실제로 비만이 줄어들면 코골이와 무호흡증이 자연스럽게 줄어든다는 보고들이 있습니다. 이외에도 코골이와 수면 무호흡 환자로 진단되면 또 다른 추천되는 치료는 자는 동안에 산소를 불어넣어주는 일명 야악기라는 마스크를 쓰고 잠을 자는 그런 방법입니다. 그렇지만 아무래도 마스크를 쓰고 잠을 자기 때문에 불편감이 크다는 그런 단점이 있겠습니다. 이러한 단점을 보완하기 위해서 최근에는 이런 마스크보다는 치과용 장치를 많이 차용하는 추세입니다. 구강내 장치, 화학 전방 유도 장치 또는 기도 확장 장치, 코골이 장치 등 다양한 장치가 다양한 이름으로 불리고 있는데요. 원리는 잠을 자는 동안에 아래턱을 앞으로 위치시킴으로써 기도를 넓혀주거나 입천장의 부드러운 목적 부분을 들어 올리게 해주어서 코골이와 수면 무호흡증을 줄어들게 해줍니다. 이런 치과용 코골이 수면 무호흡 장치는 치아에 연결되는 장치로 아래턱의 위치를 기도가 열릴 적절한 위치로 잡아주게 됩니다. 실제 방사선 사진과 3차원 CT 사진에서 숨을 쉬는 기도의 폭과 전체의 넓이를 계산하고요. 또 치아에 본을 떠서 수면 중에 개개인에게 맞는 그런 치과 장치를 만들어서 수면 중에 끼워주면 코골이나 수면 무호흡증을 해결할 수 있습니다. 코골이나 수면 무호흡증의 원인이 목젖이 크거나
편도선이 커서 수술이 꼭 필요한 경우는 물론 수술적인 치료가 도움이 되겠지만 일반적인 코골이와 수면무호흡증이 있다면 보다 쉬운 접근 방법으로 치과를 찾아 상담을 받는다면 좋은 결과가 있을 수 있겠습니다. 여러분의 치아 주치 김현종이었습니다. 감사합니다.